వయసు అయిపోయిన వాళ్ళకే కాదు, చిన్న వయసు వాళ్ళకైనా పాదాలు డ్రైగా అయిపోయి క్రాక్స్ ఉంటున్నాయి. ఈ క్రాక్స్ మరీ ఎక్కువైనప్పుడు నడవటం కూడా కష్టంగా ఉంటుంది. ఈ ప్రాబ్లమ్ సాల్వ్ చేసుకోవడానికి మన దగ్గర ఉన్న ఫుడ్ క్రీమ్ యూస్ చేయండి. దీంట్లో కోకోనట్ ఆయిల్, షియా బటర్ లాంటి నేచురల్ ఇంగ్రీడియంట్స్ తో తయారు చేశాము. రోజు నైట్ పాదాలకి ఈ క్రీమ్ అప్లై చేసి పడుకోండి. ఉన్న క్రాక్స్ పోతాయి, ఇక మీదట కూడా రాకుండా ఉంటాయి. మీ ఇంట్లో వాళ్ళకి కానీ, మీకు నచ్చిన వాళ్ళకి కానీ ఈ క్రీమ్ ని గిఫ్ట్ గా ఇవ్వండి. కొంతమంది క్రాక్స్ ఏవి లేవు అని అంటూ ఉంటారు. అలా అనుకోవడానికి లేదు. ఎందుకంటే ఏ మెయింటెనెన్స్ లేకపోతే కాళ్ళు సాఫ్ట్ గా అయితే ఉండవు. ఈ క్రీమ్ ఎవరు యూజ్ చేసినా సరే పాదాలు సూపర్ సాఫ్ట్ గా అవుతాయి. బయోలో ఉన్న ఆల్ హెర్బల్ ప్రొడక్ట్స్ లింక్ ని క్లిక్ చేసి ఇప్పుడే బై చేయండి. ఇలాంటి యూస్ఫుల్ స్కిన్ అండ్ హెయిర్ ప్రొడక్ట్స్ కోసం ఫాలో అవ్వడం మర్చిపోకండి. థ్యాంక్ యూ.